যেডে লোকতা ফইয্যন্ত, ফড়ে যাওয়া জিনিস ফইয্যন্ত হাইবাল্লাই অনুমতি নাই। এন্ডিল্লা নিয়ত হারাফ অইলে তুলি লন্নান জায়েজ নাই, হারাম বুলি হঅর। এই জাগার মাঝে করজ লইয়্যো দে 1000, 10,000, 1 লক্ষ, 2 লক্ষ টিঁয়া করজ ন দিয়েরে কেন গরি কবরত যাইবা, কিভাবে কবরর মাঝে বসবাস গরিবা? এতাল্লাই মানুষর লই লেনদেন ক্লিয়ার রাখিবা। করজ লইয়্যো হষ্টত ফরিগো, আবার টাইম মজিন করজ ইবা পরিশোধ গরিবা। এদুরু তো 2-4 দিন অইলে মালিকরে হইবা দে, অ ভাই, অনত্তুন আঁই করজ লইলাম দে, টাইম মজিন দিন ন ফারির, আঁরে আর কয়েকদিন সময় দন। এইভাবে সময় আর লইবন। হদ্দে আঁরে 1000 গো দিনার করজ দন। ইবা হদ্দে দিয়ুম, ঠিক আছে। فقال ائتني بالشهداء। হঅ তইলে গাওয়াহি আনো, সাক্ষী আনো, তোঁয়ারে টিঁয়া দিয়ুম, এই যে 1000 গো দিনার তোঁয়ারে করজ দিয়ুম দে, এডে সাক্ষী ন লাইবো না? কি তোঁয়ার দবা? সাক্ষী, সাক্ষী। হদ্দে কিয়া? তুঁই আঁত্তুন করজ লইয়েরে তোঁয়ার দেশত যাইবা গই, এহন তোঁয়ার ঘরত যাইতে মাঝখানে দরিগো ফরা ফরিবো, তোঁয়ার ঘর সাগরর ওই ফারে, আঁর ঘর সাগরর এই ফারে। তুঁই একজন সাক্ষী আনো। তহন আল্লার বান্দা ইবা জোয়াব দেদ্দে, كفى بالله شهيدا। ভাইরে ভাই, আঁত্তুন দুনিয়ার হনো সাক্ষীর দরকার নাই। আঁত্তুন উগ্গো সাক্ষী আছে দে, ইবা অইয়্যে দে লামকানর খোদা। كفى بالله شهيدا، আল্লাহ আজ্জা ওয়া জাল্লা گواہی کی کافی ہے۔ বড় করে বলেন সুবহানাল্লাহ। আল্লাহ গওয়াহি, আল্লাহ সাক্ষী দিবো দে, হদ্দে ইয়ানে যথেষ্ট, আল্লাহ আঁর সাক্ষী। এন্ডিল্লা আল্লারে সাক্ষী গরিয়েরে বউত কিয়া অবা টিঁয়া ফইসা দেয়, টিঁয়া ফইসা লয়। আছে নে নাকি নাই? হদ্দে আঁই আল্লারে সাক্ষী গরি হইর, অ বাজি, আল্লারে সাক্ষী বানাইলাম, আঁরে 1000 গো দিনার করজ দঅ। এরফরে ইবা হদ্দে فقال ائتني كفيلا। হদ্দে উগ্গো জামিন আনো, দায়িত্ববান, জিম্মাদার, কফিল, তোঁয়ার এই দায়িত্ব ইয়ান গ্রহণ গরিবো দে। ইবা জোয়াব দেদ্দে كفى بالله كفيلا। হদ্দে আঁর কফিল, আঁর জামানত হলো আঁর খোদা। বড় গরি হন সুবহানাল্লাহ। গেইয়্যো নাকি? সালাতুন ইয়া আলাইকুম। হতা বুঝা যার ন বা? হদ্দে আঁর জামানত আঁর খোদা। অনে আল্লারে সাক্ষী গরি আঁরে দন। দি, ইবা 1000 গো দিনার লইয়েনে হদ্দে হত্তে দিবা, তারিখ উগ্গো নির্ধারিত অইয়্যে। এবার ইবা টিঁয়া ইবা লই তারিখ নির্ধারণ গরিয়েরে ইবা দেশত গিয়ই। হাঁসবাজার গিয়ে দেরি অবা ধরন না। আঁরা মইশখালীত্তু হাঁসবাজার তো সাগর এক্কান নাই না? এন্ডিল্লা মইশখালীত্তুন সাগর ফারাইয়েরে ইবা হাঁসবাজার গিয়ে ইবা দেশত গিয়ই। কিন্তু ইবা এত নেককার মানুষ আছিল দে, ভালো মানুষ আছিল দে। করজ ইবা পরিশোধ গরিবার যিবা তারিখ ওয়াদা গইজ্জে, ওই দিন ইবা হত্তে আইয়ের ইবার মাথাত আছিল, দিন গুনতে আছে। এইভাবে হিসাব গইত্তে গইত্তে, দিন গুনতে গুনতে, যখন আবার তারিখ চলি আইস্যে, করজ ইবা দিবাল্লাই, পরিশোধ গরিবাল্লাই তারিখ কি আইস্যে দে? চলি আইস্যে। তই ইবা হাঁসবাজারত্তুন মইশখালী ফারানো ফরিবো না? এন্ডিল্লা ইবা দেশর মাঝে গেইল গই দে, এহন সাগর ইয়ান ফারাইয়েরে এডে আ ফরের। তই ইবা তো করজ লেনেওয়ালা, ইবা করজ লইয়্যে, করজ দেনেওয়ালা যিবা আছে, যিবা করজ দিয়্যে, ইবারে টিঁয়া ইবা দিবাল্লাই সাগর ফারাই আ ফরের দেরি। 6 নম্বর ঘাটত আইয়েরে দেহা যাদ্দে নৌকা নাই। এডে 6 নম্বর ঘাট কেন নাই? তো ইতারা সাগর ইয়ানত ঘাটত আইয়েরে দেহা যাদ্দে কি নাই? নৌকা নাই, কিস্তি নাই, চাম্পান নাই, বোট নাই, শিপ নাই। ওবো, আঁই কেন গরিয়েরে সাগর ফার অইয়ুম? ভাই ইবারে করজ এগুন তো দিয়া ফরিবো, আজিয়া তারিখ চলি আইস্যে। ইয়ান দি বইতে বইতে ঘন্টার ফর ঘন্টা যার গই দি, নৌকা যখন ফা ন যার, দেহা ন যার, শেষ ফইয্যন্ত হদ্দে আঁই ওয়াদা রক্ষা গরি ন ফাইল্লে, আইয়েদ্দে হালিয়া কিয়ামতর ময়দানত আঁর খোদারে চেয়ারা কেন গরি দেহাইয়ুম? ইয়ান হই এক্কান কাঠ লইয়্যে, কাঠ, কাঠ, গাছর ইয়ে অবা। এক্কান তক্তা লইয়্যি, গাছ লইয়্যি, কাঠ লইয়্যি। ওই গাছর ভিতরে ছিদ্র গইজ্যে। ছিদ্র গরিয়েরে টিস্যুর বক্সর মাঝে টিস্যু যেনগরি ঢুকাইয়্যে ন অনরা, এনগরি এডে বক্স গরিয়েরে ভিতরে 1000 দিনার ইবে ঢুকাই দিয়্যে। আর এক্কান নিজর হাত দিয়েরে চিঠি লেইক্যে। কি লেইক্যে দে? চিঠি লেইক্যে। চিঠি লেখিয়েরে এই চিঠিয়ানও ওই কাঠর ভিতরে, গাছর ভিতরে ঢুকাই দি। তহন ইবা সাগরর কিনারার মাঝে, ফানির মাঝে গাছ ইয়ান ভাসাই দের। ও আল্লাহ, আজিয়েত্তুন অনেক দিন আগে সাগরর ওই ফারে অনর উগ্গুয়া বান্দাত্তুন 1000 দিনার কর্জ চাইলাম দে, ইবাত্তুন গাওয়াহি তালাশ গইজ্যে, তার মানি সাক্ষী তালাশ গইজ্যে। আঁই হইলাম দে, কাফা বিল্লাহি শাহিদা, আল্লাহর সাক্ষী আঁর লাই কাফি, যথেষ্ট। ইবা হদ্দে তইলে একজন কফিল দেহ, জামিন দেহ। আঁই জোয়াব দিয়্যি দে, কাফা বিল্লাহি কাফিলা, আঁর জামানত আঁর হোদা। ও মুনিব রে, আজি এত তারিখ চলি আইস্যি। সাগরর ফারত আইয়েরে দেখিদ্দি, নৌকা নাই, বোট নাই, চাম্পান নাই, স্টিমার নাই, এডে হনো সি ট্রাক নাই। ও আল্লাহ, হাইশরাবাজার ঘাটত্তুন মইশখালী জেডির মাঝে কেনগরি যাইয়ুম? চিন্তা আছে না নাকি নাই? ও আল্লাহ, যহন বোট দেহা ন যার, আঁই ভালা গরিয়েরে টিঁয়া এগুন ঢুকাই দিলাম, চিঠিও লেখিয়েরে এডে কাঠর ভিতরে ঢুকাই দিলাম। বুখারী শরীফ 9 নম্বর ফারা। যদি হনো হুজুরত্তুন ঘরত থাকে খুলিয়েরে চাইবন, যদি ন থাকে আঁর লই যোগাযোগ গরিবন, আঁত্তুন ঘরত আছে। পিয়ারা হাজিরিন, আঁর নবী হদ্দে, তহন মানুষ ইবা এডে 1000 দিনার ঢুকাই দিয়েরে ভালা গরি এক্কান চিঠি লেইক্যে, প্রেরক আমি, প্রাপক অমুক, এন হইয়েরে লেখিয়েনে চিঠিয়ান ঢুকাই দি সাগরত ভাসাই দিয়ে। ও আল্লাহ, আঁর হাম অইয়্যে দে ভাসাই দঅন, ফোঁছাই দিবার দায়িত্ব অইয়্যে দে অনর। বড় গরি হঅ, সুবহানাল্লাহ। তইন দে হাইশরাবাজার 6 নম্বর ঘাটত্তুন গাছ এক্কান ভাসাই দিলি, ইয়ান আঁর হতা লই, অনর হতা লই এরকম মইশখালী জেডির মাঝে আইবো না? ন আইবো তো। ইন আল্লাহ মালিক, আল্লাহ আনিলে এন্ডিল্লা ফোঁছিত ফারিবো দে। বউত মানুষ অবা সাগরত মাঝে বোটত্তুন ফরি গিয়ে দি, এক সপ্তাহ ফরে, 10 দিন ফরে, মানুষ ইবা ফা যার দে আছে না নাকি নাই? ব্যবস্থা হনে গরি দের দে? আল্লাহ গরি দের। ও হোদা, এক্কা গরি অনে ফোঁছাই দঅ। ও আল্লাহ, আজি তারিখ কর্জ পরিশোধ গরিবার। কর্জ মানি ইবা টিঁয়া লইয়্যে দেরি অবা। অনরা হন দে হুজুর, এইল্লা কর্জ টর্জ কেন লইলে, বছর 2 বছর গেলে গই, ফুরন গেলে গই, হাই ফেলাইতারে ফাল্লা। আর জনর কর্জ হাইবন দূরর হতা, লুক্তা বুঝন না লুক্তা? লুক্তা মানি ন বুঝন ফাল্লা। লুক্তা মানি অইয়্যে দে ফড়ে যাওয়া জিনিস। তার মানে অনে কালামি বাজার রাস্তা দি আঁডি যাইতে লাইগ্যন। সামনে দেহা যার দে 500 টিঁয়া, 500, 500 টিঁয়া দেহা যার। আজারি এক্কান দেহা যার। অথবা মোবাইল উগ্গুয়া ফা গিয়ে। মানি ব্যাগ উগ্গুয়া ফাইয়্যে দে ইবার মাঝে 5000 টিঁয়া। গলার হার এক্কান ফা গিয়ে, এডিল্লা অনেক সময় জিনিস রাস্তার মাঝে ফা যায় না নাকি ন যায়? বউত কি লইয়েরে হাই ফেলার দে আছে না নাকি নাই? জায়েজ মনে গরি দে অবা, হাই ফেলার দে, হদ্দে মালিক নাই, কেন ইয়ে হাই ফেলাইলি? হদ্দে ইতার এন্দি গরু উগ্গুয়া ফাইলাম, ছঅল উগ্গুয়া ফাইলাম, ধরি হাই ফেলাইয়্যি। এডিল্লা লুক্তা, ফড়ে যাওয়া জিনিস যহন অনে ফাইবন, আবার বউত কি ন বুঝিয়েরে, ইবা কিন্তু আবার ন বুঝের দে তারা দের দে। হদ্দে আবার টিঁয়া যহন ফাইয়্যো, টিঁয়া 1000 ইবা, মালিক যহন নাই, হদ্দে এক্কা মসজিদত দি ফেলো গই। মসজিদত দি ফেলা দে। চাইয়ো, টিঁয়া এগুন মসজিদও হাইন ন ফারে, মাদ্রাসাও হাইন ন ফারে। মসজিদর মাঝে ন দিবন, মাদ্রাসা ন দিবন। সাহাবায়ে কেরাম অল আঁর নবীত্তুন জিজ্ঞাসা গরেদ্দে, ইয়া রাসূলাল্লাহ, যদি হনো এক্কান জিনিস ফা যায়, এন্ডিল্লা ফড়ে যাওয়া জিনিস লুক্তা, আঁর রাস্তার মাঝে, ভিড়র মাঝে, আঁডি যাইর গই দি, গাড়ির মাঝে, বোটর মাঝে, মোবাইল উগ্গুয়া ফাইলাম, টিঁয়া ফাইলাম, মানি ব্যাগ ফাইলাম, আর এক্কান ফাইলাম, স্বর্ণ ফাইলাম। হদ্দে ইয়া রাসূলুল্লাহ, আঁরা কেন গইজ্জুম? আঁর নবী হদ্দে, তুঁই জিনিস ইবা লই 1 বছর ফইজ্জন্ত তাশহির গরিবা, ঘোষণা গরিবা, এলান গরিবা, 1 বছর ফইজ্জন্ত মালিক তালাশ গরিবা। যদি 1 বছরর ভিতরে যদি মালিক বাইর ন দে অয়, 1 বছর ফরে হনো উগ্গুয়া মিসকিনরে তাসাদ্দুক গরিবা, সদকা গরি দিবা, দান গরি দিবা। আঁর নবীর হাদিস। এবার মাসালা বাইর গইজ্জে হত সুন্দর গরি চঅন বা, বাহরে শরীয়তর মাঝে। বাহরে শরীয়ত হনে লেইক্কে দে, সদরুশ শরিয়া, বদরুত তরিকা, মাওলানা আল্লামা মুফতি মুহাম্মদ আমজাদ আলী আজমি রহমতুল্লাহি তাআলা আলাইহি। হথর টেবিলত রাক্কি দে এতর ইয়া। 20 হিস্সা, 20 থম। এর ভিতরে খুলিয়েরে হিস্সায়ে দাহুম যিবা আছে, হিস্সায়ে দাহুম, দাহুম, দাহুম মানি 10 তমরি বা 10 নম্বর হিস্সা আরি। আউয়াল, দুম, সুম, সাহারুম, পঞ্জুম, শশুম, হাফতুম, হাশতুম, নাহুম, দাহুম, ইয়াজদাহুম, দোয়াজদাহুম, সিজদাহুম, শাহারদাহুম, পানিজদাহুম, শানেজদাহুম, এন্ডিল্লে যিন ফার্সির মাঝে গণনা আছে, এন্ডিল্লে যাইয়েরে অনে হিস্সায়ে দাহুম। কিতাবর হতা হইদ্দে অবা, এডে হুজুর তারাও আছে ইয়া। হ বছর আজি ওয়াজ গরিদ্দে আঁরা, আঁই ফাজিলত ফরিদ্দে ইয়ত ওয়াজ গরিদ্দে অবা। এডে কুতুব জুমায় আঁরা ফাজিলত তাক্কইদ্দে ওয়াজ গরি, ফাজিল ফাস গরিলাম, কামিল ফাস গরিলাম। তইলে আঁরা এত বছর ওয়াজ গরিদ্দে, আইজ ফইয্যন্ত আঁরারে হনিকিয়া, হুজুর, শাহিনুর আলম আল কাদেরী এন্ডিল্লা এক্কান কিতাবর বাইরত্তু হতা হইয়ে, হইত ফারি গেল হনিকিয়া? আঁর মুরব্বি অলর দোয়া, আঁর মা বাফর দোয়া, বিশেষ গরি আঁর মা বাফ আল্লাহ বেশি দোয়া গইজ্জে। যদি হনিকিয়া হয়, আঁরে টেলিফোন গরিবন। মারামারি নয়, কিতাব আনি দিয়ুম দে। ধর, আলহামদুলিল্লাহ, হদুন কিতাব, আল্লাহর রহমতে। তই কিতাব আনি দিয়ুম, কিতাব খুলি দিয়ুম, ফরিত তাইলে ফরিবো। ফরিয়েরে অনরারে উনাইবো। আর যদি ফরিত ন ফারে, আঁই ফরিয়েরে হই দিয়ুম। 10 নম্বর হিস্সা, হিস্সায়ে দাহুম। এডে লেকেদ্দে, যহন এইরকম লুকতা, ফড়ে যাওয়া জিনিস, হদ্দে অনে যদি ফাইয়ন দি অয়। অবা চাইয়ন ইয়া, শরীয়তর মাসালা, গভীর মনোযোগ। ইন আঁর যুবক ভাই অল অনরা অনেক সময় এন্ডিল্লা ফাইবন। অডে বল খেলার মাঠত গেলে, ক্রিকেট খেলার মাঠত গেলে, এডে টিঁয়া ফইসা ফাইলে চাইয়ন, এনে ফকেট ভরি ন ফেলাইয়ন। লইবার আগে কিতাবত লেকের, যদি অনর নিয়ত্তান ভালা, নিয়ত কি রকম ভালা? দেখতে লাইগ্গন দে অনর নিয়ত্তান এত সাফ। অ খুদা, এই জিনিসসান হন বেচারাত্তু ফরি গিয়ে হইত ন ফারি। আঁই ইবা এক্কা ফেডাই লইয়ুম, আঁই লইয়ুম দে মূলত হাইবার লাই নয়। ও আল্লাহ, আঁই ঘরত লই যনর ফরে ইয়ান আঁই তাশহির গইজ্জুম। হুজুর তারা মসজিদর মাঝে চুরি গরেদ্দে, এডে মসজিদত যাইয়েরে হইয়ুম, বাজারত যাইয়েরে হইয়ুম, রোডত যাইয়েরে হইয়ুম, ইয়া, আঁই এন্ডিল্লা এক্কান জিনিস ফাইয়ি, তোঁয়ারা হনিকে, তোঁয়ারাত্তুন আজি থাকিলি, যদি ভালা গরিয়েরে হইত ফাইল্লি, জিনিসসান দি ফেলাইয়ুম। এইভাবে অনে ইয়ান ঘোষণা গরিবন দে, মালিক তালাশ গরিবন দে, এন্ডিল্লা এক্কান নিয়ত থাকিলে, এন্ডিল্লা জিনিস ইবা ফেডাইয়েরে লন্নান মুস্তাহাব। ফেডাইয়েরে লন্নান কি? মুস্তাহাব। হারন কিয়া? অনর নিয়ত ভালা। এহন অনে ন লন, অনর ফিছদি আর উগ্গা আইস্যে দে ইবা কালো অন্তর সম্পন্ন। ইবা কি অন্তর? কালো অন্তর সম্পন্ন, নিয়ত এক্কা বেশি হারাপ দেরি অবা। এইল্লে কালো অন্তর সম্পন্ন মানুষ উগ্গা আইস্যে, ইবা লইয়েরে যদি হাই ফেলাগা, তইলে ওই বেচারা জিনিসিন আর ভবিষ্যতে ফাইবো না? ন ফাইবো। তো অনে ফাইয়ন নিয়ত ভালা, মুস্তাহাব। এহন অনর নিয়ত যদি হারাপ অদ্দে অয়, আঁই লইয়ুম, মালিক ন তোয়াইয়ুম, তহন ইয়ান অনল্লাই লন্নান হারাম, নাজায়েজ, ইয়ান অনে ন লইবন। অনর নিয়ত ভালা ন, অনে মালিক তালাশ ন গরিবন, অনে হাই ফেলাইবন দে। এইল্লা হাইবর নিয়ত থাকিলে ফরি থাইক্কে দে জিনিস, ফড়ে যাওয়া জিনিস, লুকতা, লইত ফারিবো না হনো? লইত ন ফারিবো। তে এহন লইয়ন। হদ্দে আঁর নিয়ত তো ভালা। তুই এহন ঘোষণা গরের। হালামিয়া বাজারত গিয়ে, মসজিদত গিয়ে, রোডত। এবে যেন গরি হর মাসালা এন গরি লেইক্কে দে কিতাবত। এইভাবে গরিয়েরে বাজারত গিয়ে, মসজিদত গিয়ে, রোডত গিয়ে, ইবা ঘোষণা গরের, তাশহির গরের। এইভাবে ঘোষণা গইত্তে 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 জন্নে গালিব অইয়ে। জন্নে কি অইয়ে দে? গালিব। জন্নে বাতেল ন, জন্নে ফাসেদ ন, জন্নে গালেব। একেবারে প্রবল ধারণা নিশ্চিত অইয়ে দে। ইয়া তো বছর অই গিয়ে, মালিক যহন আর বাইর নঅর, তইলে আর ন আইবো ফাল্লাম মালিক। ইয়ান যহন অনর ভিতরে প্রবল ধারণা নিশ্চিত অই যাইবো গই, অনর ভিতরে জন্নে গালেব অইবো, তহন অনে জিনিস যিবা ফাইয়ন ইবা হনো উগ্গা মিসকিনরে সদকা গরি দিবন। মসজিদত দিবন দে ন, হনো উগ্গা মিসকিনরে সদকা গরি দিবন। ফড়ে যাওয়া জিনিস, এইল্লে ফাইয়ন দে রাস্তার মাঝে লুকতা, এইল্লে জিনিস ইয়ান সদকা গরি দিয়ন। এহন সদকাও গরি দিয়ে, দুদিন ফরে দেহা যা দে মালিক বাইরি, কি বাইরি দে? মালিক বাইরি। তহন কেন গরিবন? কিতাবত লেকের, হদ্দে 1 বছর ফরে জন্নে গালিব অন একেবারে প্রবল ধারণা নিশ্চিত গিয়ন গই দি, আর মালিক বাইর ন অইবো, হনো উগ্গা মিসকিনর হাঁছে তাসাদ্দুক গরি দিয়ন। এবার মালিক যহন বাইর অইয়ে, অনে কেন গরিবন? কিতাবত লেকেদ্দে, ওই জিনিস ইয়ান যদি মওজুদ থাকে, মিসকিনর হাছে থাকিলেও ইয়ান মালিকরে দি ফেলাইবা। যদি মালিকে দাবি গরেদ্দে অয়, মালিক যদি হঅদ্দে অয়, আঁর টিঁয়াগুন হডে, আঁর মোবাইল ইবা হডে, হদ্দে ইবা টিঁয়াগুন সদকা গরি দি, মিসকিনরে টিঁয়াগুন দি ফেলাই। ইবা যদি হদ্দে ঠিক আছে, দি ফেলাই, তইলে ঠিক আছে, আঁই জায়েজ গরি দিলাম। যদি ইবা জায়েজ গরি দেয়, তইলে সদকার সোয়াব আল্লাহ ইবারে দান গরিবো। ইবা হদ্দে আঁর গিন কিল্লা তুঁই এবার সদকা গইজ্জো, আঁই ন মাইন্নুম। এন হইলে ওই জিনিস যদি মওজুদ থাকেদ্দে অয় দি ফেলা ফরিবো, আর যদি নষ্ট অই যাগই খরচ গরি ফেলাই, ইবারে তাওয়ান দিয়া ফরিবো, ক্ষতিপূরণ দিয়া ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। ও ভাই, যেডে লোকতা ফইজ্জন্ত, ফড়ে যাওয়া জিনিস ফইজ্জন্ত হাইবাল্লাই অনুমতি নাই। এন্ডিল্লা নিয়ত হারাফ অইলে তুলি লন্নান জায়েজ নাই, হারাম বুলি হঅর। এই জাগার মাঝে কর্জ লইয়্যে দে 1000, 10,000, 1 লক্ষ, 2 লক্ষ টিঁয়া কর্জ ন দিয়েরে কেন গরি কবরত যাইবা, কিভাবে কবরর মাঝে বসবাস গরিবা? এতাল্লাই মানুষর লই লেনদেন ক্লিয়ার রাখিবা। কর্জ লইয়্যো হষ্টত ফরিগো, আবার টাইম মজিন কর্জ ইবা পরিশোধ গরিবা। এদুরুত 2-4 দিন অইলে মালিকরে হইবা দে, অ ভাই, অনত্তুন আঁই কর্জ লইলাম দে, টাইম মজিন দিন ন ফারির, আঁরে আর হয়েক দিন সময় দন। এইভাবে সময় আর লইবন। আঁর নবী হদ্দে, আল্লাহর বান্দা ইবা ওই গাছর ভিতরে ভালা গরিয়েরে খনন গরি, ছিদ্র গরি, এডে টিঁয়া 1000 দিনার ঢুকাই দিয়্যে, চিঠিও লেখিয়েরে ঢুকাই দিয়্যে। আল্লাহরে হদ্দে, আল্লাহ, আঁই সাগরর এই ফারত্তুন ছাড়ি দিলাম, এই গাছ ইয়ান ফোঁছাই দিবার মালিক অইয়্যন দে অনে, অনে ইক্কিনি আঁরে কর্জ দিয়্যে দে, ওই কর্জ দেনেওয়ালার হাছে ফোঁছাই দন। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ উনে নে? আল্লাহ দেখে না? ইন্নাহু হুয়াস সামিউল বাসির। আল্লাহত্তুন সামি আছে, আল্লাহ উনে। আল্লাহত্তুন বাসির আছে, আল্লাহ দেখে। হুজুর, অনে কিন্তু আবার ওয়াজর মাঝে হুজুর অলে হদ্দে আল্লাহত্তুন চোখ নাই, হান নাই, তুই উনে কেনে, দেখে কেনে? আল্লাহ তো নিরাকার, লাইসা কামিসলিহি শাই। আল্লাহর হনো মেসাল আছে না? নাই। আল্লাহর হনো আকার নাই। তো অনে হইতে লাগে আল্লাহ দেখে, আল্লাহ উনে। অবা, আঁরা সৃষ্টি, আঁরা মানুষ, আঁরাত্তুন দেখিবাল্লাই চোগর মুহতাজ। আঁরা চোগর মাধ্যমে দেখি দি, চোগ ন থাইলে আঁরা ন দেখি। উনিবাল্লাই মাধ্যম হান লাগে, হান ছাড়া আঁরা ন উনি। আল্লাহ হদ্দে, অ বন্দা, আঁই খালেক, আঁই স্রষ্টা, আঁত্তুন চাইবাল্লাই চোগ ন লাগে, আঁই চোগর মুহতাজ নয়, উনিবাল্লাই হানর মুহতাজ নয়। আঁই তুঁয়ারারে দেখিবাল্লাই মাধ্যম বানাই দিয়্যি দে চোগ, উনিবাল্লাই মাধ্যম বানাই দিয়্যি দে হান, ধরিবাল্লাই মাধ্যম বানাই দিলাম হাত, আঁড়িবাল্লাই মাধ্যম বানাই দিলাম ঠেং। আঁই খোদাত্তুন ইনর দরহার নাই। অ খোদা, কেন গরি উনন দে? হদ্দে আঁই উনি দে কুদরতি ভাবে, আঁই দেখি দে কুদরতি ভাবে। বড় গরি হন সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া আলাইকুম গাউসে আজম, آپ سے فریاد ہے، زندہ پیرِ پاک ملت کیجیے۔ সালাতুন ইয়া আলাইকুম। আঁর টাইম শেষ, আঁর ওয়াজ আঁই গুছালু গরির। এবার ইবা আল্লাহর দরবারর মাঝে ফরিয়াদ গরিয়েরে সাগরর মাঝে ভাসাই দিয়্যে। হডে ভাসাই দিয়্যে দে? সাগরত ভাসাই দিয়্যে। আল্লাহ পাক রব্বুল আলামিন ইয়ান আস্তে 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 অদে ফানিরে হুকুম গইজ্জে, বাতাসরে হুকুম গইজ্জে, ও ফানি, ও বাতাস, ইয়ান ইক্কিনি সাগরর এই ফারত্তুন এই ফারর মাঝে আনি দো, আঁর বান্দা ইবার কদমর মাঝে লই যাই দো। বড় গরি হন সুবহানাল্লাহ। আল্লাহর হতা ফানিয়ে বাতাসে মানে নে? আঁরা মানুষ, আঁরা ন মানির দে বা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, মোহাব্বতে লা ইলাহা, জোরে জোরে লা ইলাহা। আরো জোরে লা ইলাহা। যত জোরে জিকির গরিবন তত ভালা। অনরা হন জায়েজ নিকি হুজুর? আয-যিকরু, কিতাবত লেখের, আয-যিকরু বিরফইস সাউতি জাইজুন। হদে ডঁর গরি জিকির গরন শুধু জায়েজ দে ন, বাল মুস্তাহাব্বুন, বরং যে ডঁর গরি জিকির গরন ইয়ান মুস্তাহাব। কিয়া? ইয়াশহাদু লাহু ইয়াউমাল কিয়ামাতি ফি রতবিন ওয়া ইয়াবিসিন সামিআ সাউতাহু। অনর জিকিরর আওয়াজ ইবা যেদ্দুর গিয়ে, গাছর লতা, ফাতা, ফাতাই ফাতাই, ফুকা মাকড়, ইটে, লোহা, সিমেন্ট, শুকনা ভিজা যত কিছু আছে, যারা ফুইন্নে কিয়ামতর ময়দানর মইধ্যে আল্লারে হইবো দে, আল্লাহ, অনর বান্দা ইবা মরহুম সেকেন্দরর ছোট ভাই মরহুম আব্দুর রহমানর এবং তান স্ত্রীর ইসালে সওয়াব উপলক্ষে মাহফিল চইল্যে দে, এডে ডঁর ডঁর গরি জিকির গরি দে, আঁরা শুন্নিলাম, ইবারে জাহান্নামত ন দ্য, ইবা জিকির গরে দে বান্দা, ইবারে জন্নাতত দ্য। বড় গরি হন সুবহানাল্লাহ। লাভ আছে না নাকি নাই? আল্লার জিকির লাইবো নাকি ন লাইবো? আল্লার জিকিরত্তুন বড় শ্রেষ্ঠতম দামি আর কিছু আছে না? এতল্লাই আল্লামা ইবনে নাবাতার উগ্গা খুতবা আছে। এডে অনরার হুজুরে খুতবা হই ন ফারে, আঁই তো হই ন ফারি। এই খুতবা ইবার মাঝে যিবা সানি খুতবা, মুক্তাদি গিয়া খতিব অলে ফরের, ইমাম অলে। এডে দেখিবন দে শেষদি হর, ওয়ালা যিকরুল্লাহ, অবশ্যই আল্লার জিকির, তাআলা, অতি মহান, আ'লা, অতি উচ্চ, ওয়া আউলা, অতি উত্তম, ওয়া আজ্জু, অতি মর্যাদাশীল, ওয়া আজাল্লু, অতি মহৎ, ওয়া আহাম্মু, অতি গুরুত্বপূর্ণ, ওয়া আতাম্মু, অতি পরিপূর্ণ, ওয়া আকবার, অতি শ্রেষ্ঠ। বড় গরি সুবহানাল্লাহ। হদে আল্লার জিকির অতি মহান, অতি মহৎ, অতি মর্যাদাশীল, অতি শ্রেষ্ঠ। তে এন্ডিল্লা জিকির গরন না। আঁরা আল্লারে ডাকি ন ফারি দে বা। আইচ্ছা, অনে বুখারী শরীফত্তুন আরেকটু গরি ঘুরিয়ে আইয়ন চাই। 5 নম্বর ফারা খুলন। ক নম্বর ফারা? 5 নম্বর ফারা বুখারী শরীফর। আঁর নবী হদ্দে, ইয়ানজিলু রব্বুনা তাবারাকা ওয়া তাআলা কুল্লা লাইলাতিন ইলাস সামাইদ দুনিয়া হিনা ইয়াবকা সুলুসুল লাইলিল আখির। হদ্দে ইয়া, ও আঁর কুতুবজুমর ইক্কিনি মা খালা মা বইনর, হাদিস শরীফ ভালা গরি উনন। আঁর মুরব্বি বাফল যুবক ভাই, সামনে রমজান মাস আইয়ের ইয়া। হন টাইমর মাঝে আল্লাত্তুন চাইবন, আঁর নবী হাদিস শরীফত হদ্দে। হদ্দে রাইতর শেষ ভাগত, হন ভাগত? শেষ ভাগত, শেষ রাতে, রাইতর 2টা 3টা বাজে তুঁই আরামর বিছানা হারাম গরি দঅ। ওই টাইমর মাঝে আল্লাহ পাক রব্বুল আলামিনর খাস তাওয়াজ্জু, আল্লায়ে খাস দৃষ্টি, রহমতর তাওয়াজ্জু, খাস তাওয়াজ্জু প্রথম আসমানর দিকে নিক্ষেপ গরে। বড় গরি হন সুবহানাল্লাহ। তহন আল্লায় বন্দারে ডাকি কি হইত ফারন নি? হন টাইমত, যে টাইমর মাঝে বেগ্গুন ফরিয়র ঘুম যার। ও অন উডি গিয়ন গই দে উয়া, আরামর বিছানা হারাম গরি দি 3টা বাজে হিনতে লাইগ্যন দে, এ টাইমর মাঝে দিয়া। আল্লাহ হদ্দে, মান ইয়াদউনি, ও বান্দা, আঁরে হনে ডাকিবা দে ডাকো, ফাআস্তাজিবা লাহু, আঁই তোঁয়ারার ডাকর মাঝে সাড়া দিয়ুম। বুখারী শরীফর হাদিস, 5 নম্বর ফারা। ইয়ার ফরে হদ্দে, মান ইয়াসআলুনি, আঁত্তুন চঅ, হাত্তুন কি দরহার? টিঁয়া দরহার, দোয়ানর দরহার, গাড়ি লাগেদ্দে না, বাড়ি লাগেদ্দে না, ভোট লাগেদ্দে না, কি লাগেদ্দে ও বান্দা? আঁত্তুন চঅ, মান ইয়াসআলুনি, যিয়ান চাইবা, ফাউতিয়াহু, ও বান্দা ইয়ান তোঁয়ারে দিয়ুম। হন টাইমর মাঝে হইদ্দে অবা? শেষ রাতিয়া হইদ্দে, দিনর ন, শেষ রাতিয়া। এরফরে আঁর খোদা আবার ডাক মারে, মান ইয়াস্তাগফিরুনি, জীবনর গুনাহ হনে মাফ চাইবা, ও বান্দা ইক্কিনি হাঁদো মাফ চঅ, ফাআগফির লাহু, আঁই খোদা তোঁয়ারার জীবনর গুনাহ মাফ গরি দিয়ুম। ও কালামিয়া বাজারর আঁর ব্যবসায়ী ভাইঅল, আঁর ড্রাইভার ভাইঅল, আঁর চাকরিজীবী ভাইঅল, মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, আঁর নবী হদ্দে শেষ রাতে আল্লাহ পাক রব্বুল আলামিন আপন তাওয়াজ্জু, খাস তাওয়াজ্জু প্রথম আসমানর দিকে দেয়, বন্দা অলরে ডাকি হদ্দে, অ বন্দা উডো না, শেষ রাত ইয়ান অ না, হনে আরামর বিছানা হারাম গরি দিবা? ওই টাইমর মাঝে উডিয়েরে তাহাজ্জুদর নামাজ ফরি গিয়ো দে, আল্লার হাছে দুইয়ান ভিক্ষার হাত তুলি দিয়ো দে। আল্লাহ হদ্দে, من يدعوني, আঁরে ডাকিলি, فأستجيب له, তোঁয়ার ডাকত সাড়া দিয়ুম। من يسألني, আঁত্তুন চাইলি, فأعطيه, আঁই তোঁয়ারে দান গইজ্জুম। من يستغفرني, আঁত্তুন গুনাহ ক্ষমা চাইবা, فأغفر له, আঁই তোঁয়ার জীবনর গুনাহ মাফ গরি দিয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। ও ভাই অল্লে, এবার চলি আইয়ন। আল্লার বান্দা ইবা গাছর ভিতরে 1000 দিনার কর্জ, এগুন ফিট গরি দিয়ে, চিঠিও লেখি দিয়ে, আস্তে আস্তে গরিয়েরে আঁর খোদা গাছ ইয়ান সাগরর এই ফারর মাঝে ফোঁছাই দিয়ে। বড় গরি হঅ না সুবহান। এই ফারত ফোঁছাই দিয়ে। চলি আইস্যে। যিবে কর্জ দিল, কর্জ দেনেওয়ালা, ইবার কিছু মাল সাগরর মাঝে বুড়ত গরিয়েরে আইন্যে দে, ইবে মাল এগিন লামাইবার লাগি। হঠাৎ গরি দেহা যার ইবার ঠেঙর লই বাজের দে গাছ ইয়ান। ইবে হিসাব কিতাব গরিয়েরে ঘরত যার গই দি, হদ্দে কাই ইয়ান গাছসান ঘরত লই যাই গই, নিয়ত অইয়্যে দে এক্কা জ্বালানি হিসাবে ব্যবহার গইজ্জুম। এডে এ সময় তো আবার গ্যাসর চুলা ন আছিল। এডে বনি ইসরাইলর মাঝে গ্যাসর চুলা আছিল নাকি? ন আছিল তো, গ্যাসর ট্যাঙ্কি ন আছিল। তো ইতারা লাকড়ি দিয়েরে রান্না বান্না গইত্তো দে, হদ্দে কিনি গাছসান লই যাই গই। আইন্যে। যখন ইয়ান হাডের, গাছ ইয়ান যখন ফারের, এডের ভিতরত্তুন বাইর অইয়্যে দে 1000 দিনার এবং চিঠি। ও মুহাব্বতর স্বামী, অনে যিয়ান গাছ আইন্যন, ইয়ান হাইট্যার এত্তুন 1000 গো দিনার বাইর অইয়্যে, আশরাফি স্বর্ণ মুদ্রা, এক্কান চিঠিও বাইর অইয়্যে। ওমা, ইয়ান তো অমুকর চিঠি। আঁত্তুন অনেক দিন আগে কর্জ রইল দি। ও দুনিয়ার মানুষ, ইবা আজিয়া তারিখ অনুযায়ী আঁরে দিবার হতা আছিল। সম্ভবত বিপদত ফরিগা ফাল্লান। এই গাছর ভিতরে ফিট গরি দিয়ে দে, আঁর খোদা আঁর হাছে আনি দিয়ে দে। বড় গরি হন সুবহানাল্লাহ। আঁর নবী হদ্দে ওইদিকে আল্লার বান্দা ইবি প্রতিদিন কিন্তু সাগরর ফারত আইয়ের, নৌকা তালাশ গরের। এইভাবে যাইতে যাইতে কিছুদিন পরে হঠাৎ গরিয়েরে বুট ফা গিয়ে, এভেলেবেল বুট ন আছিল রে অবা, ধরন এক্কান আছিল। এইল্লে এনে বুট ইয়ান যখন চলি আইস্যে, এই বুট ইয়ানর মাঝে উইট্যে, হদ্দে আঁই যাইয়ুম, আঁই তো ফোঁছাই দিলাম গাছর ভিতরে ফিট গরি, এখন ফাইয়্যে নাকি ন ফাইয়্যে আঁই তো হইতো ন ফারি। ইবে নতুন গরি 1000 গো দিনার ফকেটত লইয়েরে বুটত গরি সাগর ফার অইয়্যে, ঘরর ভিতরে ঢুকের, গাড়ার কান্দি আইয়েরে ডাক দি, অ ভাই, অনে বাড়িত আছন না? কর্জ দেনেওয়ালা বাইর অইয়্যে, অমা ইবে তো আঁর কর্জ লেনেওয়ালা। অ ভাই, অনে এন কেনে আল্লার নেককার বান্দা, অনর উঅর খোদা রাজি আছে। এন হইয়েরে ইবে হাউমাউ গরি গুজরি গুজরি কান্দি উইট্যে। অ ভাই, এন্ডিল্লা হতা কিয়ল্লা হইতে লাইগ্যো দে? ও ভাই, অনেক কিছুদিন আগে আঁল্লাই কর্জ টিঁয়া ফাটাই দিয়ন দে, এই টিঁয়া তো আঁর খোদা আঁর হাতর মাঝে ফোঁছাই দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। এন হইয়েরে দুনোজন বেড়াই ধরি, একজন আরেকজনরে বেড়াই ধরি হাঁদের, ঘরর ভিতরে ঢুকাই। অ ভাই, অনে চিঠি লেইখ্যন দে, চিঠিও ফাইলাম, চিঠিও বাইর গইজ্জি, টিঁয়া গুনো বাইর গইজ্জি। ইবা হাঁদি হাঁদি ফকেটত্তুন বাইর গরি হদ্দে, আঁই মনে গইজ্জিলাম দে, এই গাছ ইয়ান, কাঠি ইয়ান, লাকড়ি ইয়ান অনর হাছে আইস্যে নাকি ন আইয়্যে হইতো ন ফারি। যদি যাইলে ভালা হতা, আল্লাহ যদি ফোঁছাই দে ভালা হতা, হনো হারনে যদি ন ফাদ্দি অয়, ইবারে টিঁয়া ইবি দিয়েরে আই যাইয়ুম বই। ও ভাই, আজি আঁই বুঝি ফেলাই, كفى بالله شهيدا, আল্লারে সাক্ষী বানাইলাম দে, كفى بالله كفيلا, আল্লারে জামানত বানাইলাম দে। আঁর খোদা জামিন অইয়্যে দে, আঁর খোদা সাক্ষী অইয়্যে দে। আঁর খোদারে যখন সাক্ষী বানাইয়েরে সাগরর ওই ফারত্তুন আঁর কর্জ যখন ফোঁছাই দিলাম, এই টিঁয়া গাছ ইয়ান সহ অনর হাছে আনি দিয়ে দে। আল্লাহ পাক রব্বুল আলামিন চাইলে এইভাবে এক জাগাত্তুন আরেক জাগার মাঝে ফোঁছাই দিত ফারে। আজি অনর ফোয়া সৌদি আরব গিয়ে, অনর মোবাইলর ভিতরে, বিকাশর ভিতরে 10,000, 20,000 টিঁয়া মুহূর্তর ভিতরে ঢুকাই দের। আল্লাহ পাক রব্বুল আলামিন তো খালেক, আল্লাহ তো মালেক, আল্লাহ এমন পাওয়ারফুল, এমন শক্তিধর খোদা আল্লাহ পাক রব্বুল আলামিন। আজিয়া যে মাহফিল চলেদ্দে, আঁরা চোগর ফানি ছাড়ি দিয়েরে হাঁদি হাঁদি দোয়া গইত্যে দেরি, মরহুম শেখ আন্দরর কবরর মাঝে, উনার ছোট ভাই মরহুম আব্দুর রহমানর কবরত, উনার উনার স্ত্রী মরহুমার কবরর মাঝে, ইতারার কবরত, মুর্দা অলর কবরর মাঝে এই সওয়াব এগিন আঁর খোদা ফোঁছাই দিতে দেরি অইতো নয়। বড় গরি হঅ, সুবহানাল্লাহ। সাগরর ওই ফারত দিয়ে দিয়ে না, এ ফারর মধ্যে আঁর খোদা আনি দিয়ে নাকি ন দে? তো অনে এডে দোয়া গরিবন দে, এক সিনা মাটির ভিতরে, কবরর ভিতরে সওয়াব এগিন ফোঁছাইতে আঁর খোদাত্তুন দেরি অইতো ন। এতল্লাই কোরআনর খতম ফরাইবন, মিলাদ মাহফিল ফরাইবন, ফাতিহা গরাইবন, 7 দিন্না গরন, চালিসা গরন, ছমাসি গরন, বছরি গরন, এক্কেনা ফাতিহা দুরুদ গরাইবন, মুর্দা অলর হতা ইয়াদ গরিবন। মুর্দা অলরে স্মরণ গইল্লে ইতারা বেশি খুশি অয়। হারন কিয়া? ইতারা আঁরাত্তুন চাদে, ও মুর্দা মুহতাজে তরস্ত বে সুয়ে দোয়া, দোয়ার প্রতি বেশা বেশি মুহতাজ। অনে ঘরত যাই, আঁর সদর ভাইয়ে যদি যাইবার সময় দি 1 কেজি আঙ্গুর লই যায়, মা বাপ খুশি অই যাগই। টিঁয়া 500 দিলে মতন মা বাপ খুশি অই যাগই। এডে কবরত থাকি, অ ফুত আঁরে 1 কেজি আঙ্গুর আনি দঅ, এ হতা ন হইবো। অ ফুত আঁরে টিঁয়া দঅ, ন হইবো। অ ফুত আঁরে এক্কিনি এক ফাতা গ্যাসর ওষুধ আনি দঅ না, ইয়ানও হইতো নয়। এডে কবরত্তুন শুধু চাদ্দে দোয়া। ينتظر دعوة تلحقه من أب أو أم أو أخ أو صديق। চাই রইয়ে, আজিয়া যখন অনরা মাহফিল ফরাইতে লাইগ্গন, এই দোয়ার ব্যবস্থা গইল্লে হদে মুর্দা খুশি অই যাগই। কি রকম খুশি? আঁর হতা ন, হুজুরর হতা ন, আঁর মদিনার রসুলে হদ্দে, كان أحب إليه من الدنيا। দুনিয়ার সমস্ত সম্পদ বেগ্গিন দিলেও মুর্দা খুশি ন অইবো, আজিয়ার সওয়াব ফিন ফাইয়েরে যে ফরিমাণ খুশি অইবো। আল্লাহ পাক রব্বুল আলামিন তাদের কবরগুলোকে জান্নাতর বাগিচা বানাই দঅক, বড় গরি হন না আমিন। আঁরা যারা বাপ হারাই ফেল্লি, মা হারাই ফেল্লি, দাদা দাদি, নানা নানি, মা বাপ, রিশতাদার, আত্মীয় স্বজন যারা কবরস্থ অইয়্যি, আল্লাহ বেগ্গুনর জীবনর গুনাহ মাফ গরি দঅক, প্রত্যেকর কবরর লই সোনার মদিনার লইয়েরে কানেকশন গরি দঅক, বড় গরি হন না আমিন। وآخر دعوانا أن الحمد لله رب العالمين। ভালা থাকিবন, সুস্থ।